제2권 낙양의 붕괴 2장 수도가 숨을 잃다 1절 치안의 소리가 줄어들다 중평사년 음력 8월 서기 187년 가을 순찰의 소리는 어느 순간부터 가까이 오지 않았다. 밤이 깊어져서가 아니라 들리던 간격이 늘어났기 때문이었다. 한때는 일정한 시간에 바닥을 두드리던 발걸음과 쇠붙이가 부딪히는 소리가 거리의 끝에서 시작해 곧바로 귀 가까이 다가왔으나 이제는 그 시작만 남고 도착은 늦어졌다. 소리는 멀리서 잠시 머물다 사라졌고 사라진 뒤 다시 나타나기까지의 공백은 점점 길어졌다. 가을의 공기는 아직 차갑지 않았으나 소리가 사라진 자리에 남은 정막은 공기보다 먼저 식어 있었다. 문틈 사이로 스며들던 규칙적인 울림이 줄어들자 거리의 표정도 함께 달라졌다. 사람들은 귀를 기울였고 기울인 귀는 기대보다 확인에 가까웠다. 혹시 들리는지, 아직 남아있는지, 그 확인이 끝나면 더 이상 기다리지 않았다. 순찰이 지나갈 때마다 자연스럽게 풀리던 긴장은 더 이상 풀리지 않았고 풀리지 않음은 불안으로 이어지기보다 습관처럼 굳어졌다. 낮에도 그 변화는 느껴졌다. 햇빛 아래에서는 소리가 필요 없을 것 같았지만 낮에 들리지 않는 밤의 소리는 낮의 행동을 바꾸기에 충분했다. 가게 앞에 서 있던 사람들은 오래 머물지 않았고 이야기는 짧아졌다. 순찰이 멀어졌다는 사실을 입에 올리는 이는 없었으나 모두가 그 거리를 몸으로 계산하고 있는 듯 보였다. 가을 바람이 불어도 깃발의 흔들림은 눈에 들어왔지만 귀는 더 자주 허공을 향했다. 한때는 소리가 가까워질 때까지 이어지던 작은 소란들이 이제는 스스로 가라앉았고 가라앉음은 통제의 결과라기보다 기대의 포기처럼 보였다. 순찰의 소리가 멀어진 만큼 문턱을 넘는 결정은 개인의 몫이 되었다. 누군가는 서둘러 자리를 떠났고 누군가는 남아 있었으나 남아있는 이유를 설명하지 않았다. 설명하지 않음이 가장 안전한 태도처럼 받아들여졌기 때문이다. 길 모퉁이에서 오래 서 있던 사람은 줄어들었고 시선은 앞만 보고 움직였다. 소리가 들리지 않는 방향을 향해 고개를 돌리는 일은 점점 줄어들었다. 대신 사람들은 주변의 움직임을 먼저 살폈고 다른 이가 자리를 뜨면 그 뒤를 따르는 경우가 늘어났다. 순찰이 기준이 되던 자리에 서로의 행동이 기준으로 들어서고 있었다. 가을의 도시는 아직 밝았고 색은 남아 있었으나 소리가 닿지 않는 범위는 눈에 보이지 않게 넓어지고 있었다. 그 넓어짐은 거리의 끝에서부터가 아니라 사람들 사이에서부터 시작되었다. 소리가 없다는 사실보다 소리가 돌아올 것이라는 기대가 사라졌다는 점이 더 큰 변화였다. 귀를 기울이던 습관은 남아 있었으나 그 끝에는 더 이상 응답이 오지 않았다.
응답이 없는 상태에 익숙해지자 사람들은 스스로 시간을 재기 시작했다. 얼마나 머물 수 있는지, 언제 움직여야 하는지에 대한 판단이 각자의 안에서 조용히 이루어졌다. 순찰의 소리가 멀어졌다는 사실은 선언되지 않았고 기록되지도 않았으나 거리의 리듬은 이미 그 사실에 맞춰 바뀌고 있었다. 낮과 밤의 경계는 여전히 있었지만 그 경계가 보호를 의미하지는 않았다. 보호가 사라진 자리에 남은 것은 조심스러운 움직임과 짧아진 체류 시간이었다. 가을의 공기 속에서 도시의 숨결은 아직 이어지고 있었으나 그 숨결은 누군가에 의해 지켜지는 것이 아니라 스스로 끊어지지 않기 위해 유지되는 상태처럼 느껴지고 있었다. 문은 해가 지기 전에 닫히기 시작했다. 닫혀야 할 시간이 앞당겨졌다는 사실을 알리는 말은 없었고, 알릴 필요도 없어 보였다. 처음에는 한두 집이었고, 다음에는 같은 거리의 여러 집이 거의 동시에 문을 닫았다. 아직 빛이 남아 있었고, 장터의 소음도 완전히 가라앉지 않았으나, 문은 이미 안쪽에서 잠겼다. 문을 닫는 소리는 급하지 않았고, 서두르는 기색도 없었다. 오히려 평소보다 더 조심스럽게 소리를 줄이려는 듯 닫혔다. 문이 닫히는 순간마다 거리의 공기는 조금씩 달라졌고, 남아있는 사람들은 그 변화를 몸으로 느꼈다. 가을의 해는 아직 길었지만 닫힌 문 앞에서는 그 길이가 의미를 잃었다. 사람들은 닫힌 문을 두드리지 않았고 두드릴 이유도 찾지 않았다. 아직 이르다는 말은 나오지 않았고 이르지 않다는 반박도 없었다. 문이 일찍 닫히는 것은 선택이 아니라 전제가 되었고 전제가 되자 질문은 자연스럽게 사라졌다. 가게의 문이 닫히면 남아있던 손님들은 말없이 돌아섰고 돌아서는 동작은 익숙해 보였다. 문을 닫는 쪽과 닫힌 문 앞을 떠나는 쪽 사이에는 시선이 오가지 않았다. 서로를 확인하지 않아도 충분하다는 감각이 이미 공유되고 있었기 때문이다. 가을 바람이 불어도 문은 다시 열리지 않았고 바람에 흔들리는 것은 문이 아니라 바깥에 남은 사람들의 옷자락뿐이었다. 문이 일찍 닫히자 거리의 길이도 짧아진 듯 느껴졌다. 걸음을 옮길 수 있는 범위는 줄어들었고 줄어든 범위 안에서만 움직임이 이어졌다. 아직 열려있는 문을 향해 발걸음을 옮기는 사람은 있었으나 그 발걸음은 서두르지 않았다. 서두르지 않음은 여유가 아니라 체념에 가까웠다. 문이 닫히는 시간은 서로 다르지 않았고 다르지 않음이 오히려 안정처럼 보였다. 문을 닫은 뒤 안쪽에 남은 시간도 이전과 달라졌다. 안에서는 불이 켜졌으나 그 불은 바깥을 향하지 않았다. 창을 통해 새어 나오던 빛은 줄었고 줄어든 빛은 거리의 윤곽을 더 빠르게 지웠다. 문 안쪽에 선 사람들은 밖을 오래 살피지 않았고
잠금쇠를 다시 확인하는 동작도 반복하지 않았다. 한 번 닫힌 문은 그 자체로 충분하다는 듯 유지되었다. 문이 닫히는 행위는 하루를 마무리하는 절차가 아니라 더 이상 외부에 기대지 않는다는 표시처럼 느껴졌다. 밖에 남은 사람들 역시 문을 향해 오래 서 있지 않았다. 닫힌 문 앞에서 머무는 일은 점점 어색해졌고, 어색함은 스스로를 이동시키는 이유가 되었다. 문이 닫히는 동안에도 순찰의 소리는 들리지 않았고, 들리지 않음은 더 이상 특별한 일이 아니었다. 문은 외부를 막기 위한 장치라기보다 스스로를 구분하기 위한 경계처럼 작동했다. 안과 밖은 소리 없이 나뉘었고, 그 나님은 자연스럽게 받아들여졌다. 가을의 도시는 아직 살아 있었으나 문이 일찍 닫히는 만큼 숨을 들이마시는 폭은 점점 줄어들고 있었다. 닫힌 문들이 이어진 거리에서 사람들은 더 이상 밤을 기다리지 않았고, 기다리지 않음으로써 스스로를 보호하고 있었다. 문이 일찍 닫혔다는 사실은 기록되지 않았으나 그 사실은 거리의 흐름 속에 이미 깊이 스며들어 있었다. 소라는 크지 않았고, 그래서 더 자주 눈에 띄었다. 이전 같았으면 말 한마디로 흩어졌을 일들이 이제는 짧게 남아 거리의 표면을 긁고 지나갔다. 다투는 소리는 끝까지 이어지지 않았고, 언성이 높아지기 직전에 끊겼다. 끊긴 자리에 남은 것은 침묵이 아니라 어색한 움직임이었다. 누군가는 고개를 돌렸고, 누군가는 발걸음을 재촉했으며, 또 다른 이는 아무 일도 없었다는 듯 손에 쥔 물건을 다시 만지작거렸다. 가을의 공기는 아직 부드러웠지만 그 부드러움 속에서 작은 소라는 쉽게 가라앉지 않았다. 장터의 끝에서 일어난 말다툼은 곧바로 주변으로 번지지 않았으나 번지지 않음이 오히려 불안하게 남았다. 순찰의 소리가 멀어진 뒤 소라는 스스로 멈출 이유를 잃은 듯 보였다. 누가 개입하지 않아도 끝나야 했던 일들이 이제는 누가 나서지 않으면 끝나지 않았다. 그러나 나서는 사람은 없었다. 나섬은 책임을 불러올 수 있었고, 책임은 지금 이곳에서 가장 피하고 싶은 것이었기 때문이다. 작은 소라는 그래서 짧게 자주 반복되었다. 가게 앞에서 값이 맞지 않는다는 말이 오갔고, 길 모퉁이에서는 지나가는 순서를 두고 잠시 멈칫거림이 생겼다. 그 멈칫거림은 사과로 이어지지 않았고, 사과가 없다고 했어서 분노로 커지지도 않았다. 대신 서로 다른 방향으로 흩어졌고, 흩어짐은 해결이 아니라 회피에 가까웠다. 가을의 햇빛 아래에서는 모든 것이 또렷해 보였으나 소란의 원인은 또렷해지지 않았다. 또렷하지 않음은 설명을 어렵게 했고, 설명이 어려우니 말을 아끼는 쪽이 선택되었다. 말이 줄어들자 오해는 쉽게 풀리지 않았고, 풀리지 않은 채 남은 오해는 다음 소란의 씨앗이 되었다. 사람들은 작은 소란을 크게 여기지 않으려 했고,
크게 여기지 않음으로써 스스로를 안심시켰다. 그러나 안심은 오래 가지 않았고 같은 종류의 소란이 다른 자리에서 다시 나타났다. 문이 일찍 닫힌 거리에서는 남은 공간이 좁았고 좁은 공간에서는 마주침이 잦아졌다. 마주침이 잦아질수록 말 한마디의 무게는 커졌고 커진 무게는 다시 말을 줄이게 만들었다. 그 반복 속에서 소란은 커지지 않았으나 사라지지도 않았다. 가을 바람이 불어도 소란의 흔적은 쉽게 흩어지지 않았고 흩어지지 않음은 사람들의 표정에 얇게 남았다. 누군가는 이런 소란을 예전에도 본 적이 있다고 말하려다 멈췄고 멈춤은 비교를 포기하는 신호처럼 보였다. 비교가 사라진 자리에서는 지금의 상태만이 기준이 되었다. 소란이 잦아질수록 사람들은 그것을 특별한 일로 구분하지 않게 되었다. 소란은 사건이 아니라 풍경처럼 받아들여졌고 풍경이 되자 기록의 대상에서도 멀어졌다. 누구도 이를 보고로 올리지 않았고 문제로 삼지도 않았다. 문제로 삼지 않음은 평온함을 의미하지 않았고 단지 기준이 낮아졌다는 신호에 가까웠다. 거리에서는 소란이 끝난 뒤 더 긴 침묵이 남았고 그 침묵 속에서 각자는 자신의 위치를 다시 확인했다. 작은 소란이 잦아진다는 사실은 기록되지 않았고 공식적으로 언급되지도 않았다. 그러나 거리의 리듬은 그 사실에 맞추죠. 조금씩 거칠어지고 있었고 거칠어짐은 아직 폭력으로 이어지지 않은 상태로 유지되고 있었다. 유지되고 있다는 점이 오히려 불안했지만 그 불안 역시 소란으로 드러나지는 않았다. 가을의 도시에서 작은 소란들은 서로를 부르지 않은 채 각자의 자리에서 짧게 일어났다가 사라지기를 반복하고 있었다. 안전이라는 말은 더 이상 입에 오르지 않았다. 누군가 일부러 피한 것도 금지된 것도 아니었으나 그 단어는 어느 순간부터 대화의 가장자리에서 자연스럽게 밀려나 있었다. 이전에는 문을 닫으며 길을 건너며 밤을 준비하며 무심코 확인하던 말이었지만 이제는 확인할 수 없다는 사실이 먼저 떠올라 말로 옮겨지지 않았다. 사람들은 안전을 기대하지 않았고 기대하지 않음으로써 실망을 피하려는 듯 보였다. 가을의 낮은 여전히 밝았고 시장은 완전히 비어 있지 않았으나 그 밝음과 분빔은 보호를 의미하지 않았다. 누군가 넘어지면 일으켜 세우는 손은 있었지만 그 손길에는 이전처럼 괜찮을 것이라는 확신이 담기지 않았다. 괜찮다는 말 대신 잠시의 침묵이 이어졌고 침묵은 상황을 마무리하는 방식처럼 받아들여졌다. 안전을 말하지 않게 되자 행동은 더 조심스러워졌으나 그 조심은 안도에서 비롯되지 않았다. 문을 일찍 닫고 거리를 빨리 지나고 말을 줄이는 모든 선택은 안전을 믿어서가 아니라 안전을 가정하지 않기 위해 이루어졌다. 누군가는 예전처럼 이곳은 괜찮다고 말하려다 멈췄고
멈춤은 상대를 배려하는 태도처럼 보였다. 배려란 말조차 줄어든 자리에서 각자는 스스로의 범위를 스스로 정했다. 그 범위는 작았고 작아진 만큼 서로의 영역은 겹치지 않도록 조정되었다. 가을 바람이 불 때에도 사람들은 옷깃을 여미는 동작을 늦추지 않았고 그 동작에는 날씨보다 상황을 경계하는 기색이 섞여 있었다. 안전이 사라졌다는 선언은 없었으나 안전을 전제로 한 행동들이 하나둘 사라지면서서 모두가 그 부재를 체감하고 있었다. 아이를 부르는 소리는 짧아졌고 어른의 시선은 더 자주 움직였다. 길 모퉁이에서 멈춰 서는 일은 줄었고 멈추지 않음이 일상의 규칙처럼 굳어졌다. 누군가는 길을 건너기 전 주변을 더 오래 살폈고 살핀 뒤에도 망설임을 거두지 않았다. 그 망설임은 두려움이라기보다 기준이 사라진 상태에서의 자연스러운 반응처럼 보였다. 안전이라는 말이 사라진 자리에 공포가 들어선 것은 아니었다. 대신 불확실함이 자리했고 그 불확실함은 관리되지 않은 채 각자의 몫으로 남았다. 사람들은 그 몫을 나누지 않았고 나누지 않음이 가장 현명한 선택처럼 여겨졌다. 누군가 위험하다고 말하지 않았고 그렇다고 안전하다고 말하지도 않았다. 말로 규정되지 않은 상태가 가장 오래 유지될 수 있다는 감각이 은근히 공유되고 있었다. 가을의 거리에서는 웃음도 울음도 줄어들었고 그 대신 조용한 움직임만이 반복되었다. 가을의 도시는 여전히 숨 쉬고 있었으나 그 숨은 보호받는 생명의 호흡이 아니라 스스로를 유지하려 애쓰는 호흡에 가까웠다. 안전을 말하지 않게 된 순간부터 도시는 이미 다른 기준으로 움직이고 있었다. 그 기준은 말로 세워지지 않았고 규칙으로 공표되지도 않았다. 다만 모두가 같은 방향으로 조금씩 몸을 기울이고 있었고 그 기울어짐이 도시 전체의 균형을 바꾸고 있었다. 안전이 사라진 자리에 남은 것은 침묵 속에서 이어지는 선택들이었고 그 선택들은 서로를 지켜주기보다 서로를 피하는 방식으로 축적되고 있었다. 제2절 관가의 불이 꺼지다. 관청이 존재했다는 사실조차도 텅 비었다기보다는 있어야 할 것들이 빠져나간 자리처럼 보였다. 한때는 이른 시각부터 사람들이 모여들던 계단과 마당에는 발자국이 남지 않았고 문 앞에 늘어서던 그림자도 보이지 않았다. 가을의 햇빛은 여전히 마당을 비추고 있었으나 그 빛은 움직임을 끌어내지 못한 채 바닥 위에 머물렀다. 관청의 문은 닫혀 있지 않았지만 열려 있다고 말하기도 어려웠다. 문턱을 넘는 사람은 없었고 넘지 않는 이유를 묻는 이도 없었다. 이전에는 업무를 기다리는 이들이 자연스럽게 자리를 채웠으나 이제는 그 자리가 오래도록 정적만 감도는 상태로 고착되었다.
비어 있음은 일시적인 공백처럼 보이지 않았고 이미 박제된 듯 멈춘 상태처럼 느껴졌다. 가을의 공기는 차분했으나 관청 앞에서는 그 차분함이 안정으로 이어지지 않았다. 대신 아무 일도 일어나지 않는다는 사실이 먼저 체감되었다. 사람들은 관청 앞을 지나가며 시선을 잠시 던졌다가 곧 거두었고 그 시선에는 기대가 담기지 않았다. 혹시 누군가 나와 있을지도 모른다는 생각은 떠오르지 않았고 떠오르지 않음이 의례 그래왔듯 일상의 풍경이 되었다. 관청 앞에 멈춰 서서서 관청 앞에 멈춰 서서서 서는 발걸음은 줄어들었고 멈추지 않음이 습관처럼 이어졌다. 마당 한가운데 서 있던 기둥과 현판은 그대로였으나 그 존재는 기능을 알리는 표식처럼 보이지 않았다. 가을 바람이 불어도 문 안쪽에서 반응은 없었고 바람은 그대로 빠져나갔다. 이전에는 문을 드나드는 소리와 사람들의 말이 섞여 관청 앞에 리듬을 만들었으나 이제는 그 리듬이 사라지고 정지된 풍경만 남아 있었다. 관청 앞의 공백은 하루 만에 생긴 것이 아니었다. 며칠이 지나도 다시 사람이 모이지 않는다는 점에 있어서 그 공백은 변함없이 굳어진 상태로 남았다. 누군가는 약속된 시각에 맞추쳐 잠시 들렀다가 아무도 없다는 사실을 확인하고 돌아섰다. 돌아서는 동작에는 놀람이 없었고 실망도 드러나지 않았다. 이미 예상하고 있었다는 태도가 일상의 풍경 속에 자연스레 배어 있었다. 관청 앞에서 기다리는 법은 점점 잊혀졌고 기다림을 전제로 한 행동들 역시 함께 사라졌다. 문의 손잡이는 닳지 않았고 문턱은 밟히지 않았다. 관청은 여전히 중심에 있었으나 중심으로 작동하지는 않았다. 관청 앞에 인적이 끊겼다는 사실은 기정사실이 되었다. 소문으로 돌지 않았고 확인할 필요도 없었다. 모두가 이미 보고 있었기 때문이다. 누군가는 관청이 문을 열지 않는다고 말하려다 멈췄고 멈춤은 이미 알고 있다는 신호처럼 받아들여졌다. 말로 확인하지 않아도 되는 상태가 오래 유지되자 확인하려는 시도 자체가 불필요해졌다. 관청은 문의 개폐와 상관없이 접근되지 않는 장소가 되었고 접근되지 않음은 이질감 없이 담담하게 받아들여졌다. 가을의 햇빛 아래에서 관청은 여전히 그 자리에 있었으나 그 앞의 공백은 더 크게 느껴졌다. 공백은 불안으로 번지지 않았고
대신 기대를 접는 방식으로 흡수되었다. 기대를 접자 실망도 줄어들었고, 줄어든 실망은 다시 행동을 조용히 만들었다. 관청 앞을 지나치는 발걸음들은 더 이상 안쪽을 향해 고개를 돌리지 않았고, 돌아보지 않음이 익숙한 태도로 완전히 자리를 잡았다. 단단히 자리를 잡았다. 관청이 기능을 잃었다는 판단은 내려지지 않았으나 기능을 기대하지 않는 행동들이 이미 반복되고 있었다. 그 반복은 선언 없이 이어졌고, 선언이 없다는 점에 있어서 되돌릴 계기도 보이지 않았다. 가을의 도시에서 관청 앞의 빈자리는 행정이 멈췄다는 결론이 아니라 결론 없이 유지되는 현실로 남아 있었다. 그리고 그 현실은 다음 단계로 넘어갈 준비를 조용히 마친 상태처럼 보였다. 2절 관가의 불이 꺼지다. 관청의 창문 안은 어두웠다. 해가 지지 않았음에도 불구하고 창을 통해 새어 나오던 빛은 거의 보이지 않았고, 안쪽에서 움직임을 짐작하게 할 불빛은 없었다. 불빛도 사라졌다. 하던 그림자도 사라졌다. 이전에는 문이 열려 있지 않더라도 창문 너머로 등불이나 햇살이 자연스레 낮아졌다. 발걸음은 조심스러워졌고, 말소리는 짧아졌다. 창문 안의 어둠은 단순한 불 꺼짐이 아니라 기능이 잠들어 있다는 표시처럼 보였으나, 잠들었다는 표현조차 어울리지 않았다. 다시 깨어날 기미가 보이지 않았기 때문이다. 누군가는 창문을 통해 안을 들여다보려다 마주칠 시선조차 사라진 지 오래였다. 마주칠 시선조차 없었다. 필요가 없다는 판단에 고개를 돌렸다. 들여다본다고 했어서 확인할 수 있는 것이 없다는 사실을 이미 알고 있는 듯한 태도였다. 관청의 창문들은 여전히 그 자리에 있었고, 닫혀 있지도 열려 있지도 않은 상태로 남아 있었으나, 그 존재는 더 이상 소통의 통로로 인식되지 않았다. 가을 바람이 불어도 창문 안쪽에서는 반응이 없었고, 바람은 외벽을 스치며 그대로 지나갔다. 이전에는 창문을 통해 들려오던 종이 넘기는 소리나 낮은 대화의 울림이 있었으나, 이제는 그런 기억만이 남아 있을 뿐, 실제의 소리는 존재하지 않았다. 어둠이 유지되는 동안 사람들의 시선은 점점 창문을 피하게 되었다. 처음에는 무심한 확인이었으나 반복될수록 확인 자체가 불필요해졌다. 불필요해진 확인은 곧 습관에서 빠져나갔고, 습관에서 빠져나간 자리에는 관심의 공백이 남았다. 관심이 줄어들자
관청 내부는 상상에서조차차 흐릿해졌고 그 흐릿함은 다시 어둠을 고정시키는 역할을 했다. 누군가 안에서 일하고 있을지도 모른다는 가정은 더 이상 유효하지 않았고, 가정이 사라지자 기다림도 함께 사라졌다. 가을의 도시에서 어두운 창문은 단순한 시각적 변화가 아니라 행정이 바깥과 연결되는 마지막 흔적이 조용히 사라지고 있음을 체감하게 하는 장면으로 남아 있었다. 불이 꺼졌다는 말도 문이 닫혔다는 선언도 없었으나 그 빛 아래를 지나가는 발걸음은 손에 꼽을 만큼 적었다. 이전 같았으면 업무를 보러 오거나 소식을 기다리는 이들로 자연스럽게 채워졌을 공간이었지만 이제는 그 채워짐이 좀처럼 일어나지 않았다. 낮이라는 시간대가 사람을 불러들이지 못하는 상태가 이미 굳어져 있는 듯 미동조차 없어 보였다. 정지해 보였다. 길을 지나던 이들은 머무르지 않았고 멈추지 않음은 서두름이 아니라 의식적인 회피처럼 느껴졌다. 관청 앞을 가로질러 지나가는 동안에도 시선은 오래 머물지 않았고 주변을 둘러보는 동작 역시 최소한으로 줄어들었다. 낮에 사람이 드물다는 사실은 밤의 정적과는 달랐고 오히려 더 분명한 공백으로 다가왔다. 밤에는 다짐이 이유가 될 수 있었으나 낮의 감도는 정적과 공백 사이에는 설명할 수 있는 이유가 붙지 않았다. 붙지 않는 이유는 곧 질문의 소멸로 이어졌고 질문이 사라지자 사람들은 이 상태를 그대로 받아들이기 시작했다. 가을의 공기는 비교적 온화했으나 그 온화함이 사람들을 불러 모으지는 않았다. 햇빛 아래에서 서성이는 이는 없었고 잠시 그늘에 머무는 사람조차차 드물었다. 낮에도 사람이 드물어지자 시간의 구분은 흐릿해졌고 언제 찾아와도 비슷한 풍경이 반복되었다. 반복되는 풍경은 익숙함을 만들었고 익숙함은 더 이상 놀라움을 허락하지 않았다. 누군가는 일부러 시간을 골라 찾아왔다가 언제 와도 갔다는 사실을 확인하고는 말없이 돌아섰다. 그 확인에는 실망도 기대도 섞이지 않았고 이미 알고 있던 것을 다시 확인한 데 그친 표정이었다. 관청 근처의 상점들 역시 문을 열어두기는 했으나 손님을 기다리는 기색은 보이지 않았다. 기다리지 않음이 새로운 기준처럼 자리 잡았기 때문이다. 상인은 문간에 섰어서 거리를 살피지 않았고 안쪽에서 조용히 자리를 지켰다. 혹여 발걸음이 들려도 몸을 앞으로 내밀지 않았고
그 태도는 무관심이 아니라 헛된 기대를 피하려는 조심스러움처럼 보였다. 낮의 시간이 더 이상 기회의 시간이 아니라는 인식이 말없이 공유되고 있었다. 낮에 사람이 드문 풍경은 곧 관청의 기능이 특정 시간에만 작동하던 시기를 지나 닿았지만 창문을 통과해 안으로 스며들지는 않는 듯 보였다. 유리나 종이가 막고 있는 것이 아니라 안쪽에서 빛을 받아들이지 않는 상태처럼 느껴졌다. 지나가던 사람들은 무심코 창을 올려다보았다가 곧 시선을 거두었고 그 동작에는 확인 이상의 의미가 담기지 않았다. 혹시 불이 켜져 있을지도 모른다는 기대는 더 이상 떠오르지 않았고 떠오르지 않음이 익숙한 풍경이었다. 창문이 어둡다는 사실은 관청 앞의 공백과 이어져 하나의 풍경을 이루었고 그 풍경은 설명 없이 받아들여졌다. 가을의 공기는 여전히 밝았으나 어두운 창문은 시간대의 감각을 흐리게 만들었다. 아직 낮임에도 불구하고 그 앞을 지나는 순간에는 해가 이미 기울어 있는 것처럼 느껴졌다. 안쪽에서 아무 소리도 들리지 않자 바깥의 소리 역시 낮인데도 사람은 드물었다. 해가 중천에 떠 있을 시간임에도 관청 주변의 길은 비어 있었고 관청 주변의 길은 인적이 끊겼고 그 공백은 더욱 깊어졌다. 그 공백은 깊어졌다. 이른 아침이나 해질 무렵의 풍경과는 다른 성질을 띠고 있었다. 가을의 햇빛은 분명히 바닥을 비추고 있었으나 시간과 무관하게 멈추어 있음을 드러냈다. 드문 발걸음은 서로를 의식하지 않았고 마주쳐도 인사를 나누지 않았다. 인사를 나누지 않음은 무례가 아니라 불필요한 접촉을 줄이기 위한 선택처럼 보였다. 가을 바람이 불어도 먼지만 조금 움직였을 뿐 사람의 움직임은 늘지 않았다. 낮에 비어 있음은 도시의 일부가 아니라 중심에서부터 퍼져나가는 상태처럼 느껴졌다. 중심이 비어 있자 주변 역시 자연스럽게 힘을 잃고 있었고 그 약해짐은 소란 없이 진행되었다. 낮에도 사람이 드물다는 사실은 누군가의 선언으로 만들어진 것이 아니었고 명령으로 유지되는 것도 아니었다. 다만 모두가 같은 판단을 내린 결과처럼 조용히 이어지고 있었다. 가을의 도시에서 이 낮의 공백은 일시적인 침체가 아니라 기능이 다시 돌아오지 않을지도 모른다는 예감을 남긴 채 고요하게 지속되고 있었다. 창문 안의 어둠은
그 모든 것을 대신하고 있었다. 그 어둠 앞에서 사람들은 더 이상 확인하지 않았고, 확인하지 않음으로써 이 상태가 당분간 이어질 것임을 이미 받아들이고 있었다. 반사되어 안쪽에 사람이 있다는 기색을 남겼으나 이제는 그런 흔적조차 찾기 어려웠다. 가을의 햇빛은 건물의 외벽까지는, 관청은 여전히 그 자리에 있었으나 작동하고 있다는 느낌은 들지 않았다. 문이 닫힌 것도 아니고 완전히 비어 있는 것도 아니었지만 안과 밖을 잇는 흐름은 끊어진 상태처럼 보였다. 누군가 들어가면 무엇인가가 처리될 것이라는 기대는 더 이상 생기지 않았고, 기대가 사라진 자리에 질문도 함께 사라졌다. 이전에는 문 앞에 서서 자연스럽게 형성되던 순서와 대기, 안쪽에서 들려오던 미세한 소음들이 관청이 움직이고 있다는 신호처럼 작용했으나, 이제는 그런 신호들이 하나둘 사라진 뒤였다. 가을의 공기는 비교적 맑았지만 그 맑음은 공간을 깨우지 못한 채 그대로 머물렀다. 관청 앞을 지나던 사람들은 걸음을 늦추지 않았고, 늦추지 않음은 바쁨 때문이 아니라 멈춰도 달라질 것이 없다는 판단에 가까웠다. 누군가는 문을 바라보다가 고개를 돌렸고, 그 동작에는 실망도 분노도 섞이지 않았다. 이미 기대하지 않는 상태가 몸에 익어 있었기 때문이다. 창문 안쪽이 어둡다는 사실과 마당이 비어 있다는 풍경이 겹치며, 관청은 하나의 건물이라기보다 기능을 잃은 구조물처럼 인식되기 시작했다. 기능이 멈췄다는 말은 누구의 입에서도 나오지 않았으나 멈춘 것처럼 행동하는 방식들이 반복되고 있었다. 안에서 누군가 움직이고 있을 가능성은 전무했다. 완전히 배제되지 않았지만 그 가능성은 행동으로 이어지지 않았다. 확인하지 않음이 가장 합리적인 선택처럼 여겨졌고, 합리적이라는 판단에는 설명이 필요 없었다. 가을 바람이 관청의 현판을 스쳐 지나가도 그 아래에서는 반응이 없었고, 바람은 다시 길로 흘러갔다. 이전에는 바람에 흔들리는 소리마저 내부의 움직임과 연결되던 시기가 있었으나, 이제는 외부의 변화가 내부로 전달되지 않는 듯 보였다. 관청의 기능이 멈춘 듯 보인다는 감각은 단번에 형성된 것이 아니었다. 관청을 찾지 않는 날이 하루 이틀 쌓이고, 찾았으나 돌아서는 장면이 반복되며 서서히 고착되었다. 그렇게 굳어지는 동안 누구도 이를 공식적으로 확인하려 하지 않았고, 확인하지 않음이 불안을 키우지도 않았다.
오히려 불필요한 충돌을 피하는 방법처럼 받아들여졌다. 가을의 도시는 여전히 움직이고 있었으나 그 중심에서 행정의 박동은 느껴지지 않았다. 기능이 멈춘 듯한 관청은 문제를 드러내지 않았고 해결을 요구하지도 않았다. 다만 아무 일도 일어나지 않는 상태로 남아 주변의 움직임을 조금씩 바꾸고 있었다. 이들은 다른 경로를 선택했고 다른 방식으로 스스로를 정리했다. 관청이 사라진 자리에서 이 담당하던 역할은 사라지지 않았으나 공백으로 남은 채 각자의 판단 속으로 흩어지고 있었다. 그 공백은 혼란으로 번지지 않았고 대신 조용한 재배치로 이어졌다. 누군가는 서류를 들고 다른 곳으로 향했고 누군가는 아예 접수라는 개념을 머릿속에서 완전히 지웠다. 관청이 작동한다는 믿음 사이에는 분명한 간격이 생겼고 그 간격은 날마다 조금씩 넓어졌다. 넓어지는 동안에도 항의는 없었고 항의가 없다는 점이 오히려 이 변화의 깊이를 드러내고 있었다. 가을의 공기 속에서 그 공백은 소리 없이 유지되었다. 유지되고 있다는 사실만이 이곳이 여전히 변하고 있음을 조용히 말해주고 있었다. 관청은 무너진 것이 아니었고 사라진 것도 아니었다. 다만 숨을 쉬지 않는 것처럼 보였고 그 고요한 정지는 도시 전체의 새로운 리듬을 강요하지 않은 채 천천히 스며들고 있었다. 3절 골목의 분위기가 바뀌다. 중평사년 음력 11월 서기 187년 무렵의 일이었다. 겨울 골목을 지나는 발소리는 눈에 띄게 빨라졌다. 달리지는 않았으나 머무는 구간이 짧아졌고 멈추는 지점은 거의 사라졌다. 이전에는 길 모퉁이에서 잠시 서서 방향을 가늠하거나 앞선 사람의 속도에 맞추죠. 걸음을 늦추는 장면이 자연스러웠으나 이제는 그런 정적만이 골목을 가득 채우고 있었다. 발은 바닥에 닿자마자 다음 위치를 향했고 고개는 좌우를 살피기보다 앞쪽에 고정되어 있었다. 겨울의 공기는 차가웠고 그 차가움은 몸을 움츠러들게 했으나 발걸음은 오히려 더 빨라졌다. 천천히 걷는 것이 추위를 견디는 방법이 아니라는 판단이 말없이 공유되고 있는 듯 보였다. 골목의 폭은 변하지 않았지만 통과하는 시간은 줄어들었고 줄어든 시간만큼 서로를 인식하는 여유도 함께 줄어들었다. 발소리가 빨라지자 소리는 짧게 끊어졌고 끊어진 소리는 서로를 부르지 않았다. 한 사람의 발걸음이 다른 사람의 리듬에
맞춰지지 않았고 각자는 자신의 속도를 유지한 채 스쳐 지나갔다. 스침은 인사로 이어지지 않았고 인사가 없다는 사실도 누구에게도 큰 문제로 드러나지 않은 채 지나쳐졌다. 겨울의 골목에서는 오래 머무는 행위가 자연스럽지 않은 선택처럼 느껴졌고 그 느낌은 설명 없이 받아들여졌다. 누군가는 뒤에서 들려오는 발소리를 의식하며 속도를 조금 더 올렸고 그 올림은 불안했어. 비롯되었다기보다 지체를 피하려는 본능에 가까웠다. 발소리가 빨라진 만큼 물건을 들고 걷는 손은 몸에 더 밀착되었고 옷자락은 바람에 흔들리지 않도록 정리된 채 유지되었다. 골목의 바닥은 그대로였으나 그 위를 지나는 방식은 분명히 달라져 있었다. 예전에는 소리가 남아 서로의 위치를 알려주었다면 이제는 소리가 남기 전에 이미 자리를 벗어나 있었다. 겨울의 공기 속에서 빠른 발소리는 불안을 직접 드러내지 않았고 대신 체류하지 않겠다는 태도를 반복해서 보여주었다. 골목을 지나치는 사람들은 목적지를 드러내지 않았고 어디로 가는지 묻는 질문도 오가지 않았다. 묻지 않음은 무관심이 아니라 서로의 경로를 침범하지 않기 위한 암묵적인 합의처럼 보였다. 발소리가 빨라질수록 골목은 더 비어 보였고 비어 보인다는 감각은 실제의 인원 수와는 다르게 체감되었다. 누군가는 잠시 걸음을 늦추려다 뒤따르는 발소리를 의식하고 다시 속도를 되찾았다. 되찾은 속도에는 주저함이 섞이지 않았고 그 즉각성은 이미 몸에 익은 반응처럼 보였다. 골목을 통과하는 동안 시선은 문이나 창을 향하지 않았고 열린 공간보다 다음 굴곡을 먼저 확인했다. 머무를 수 있는 자리는 조금씩 줄어든 발소리는 어느새 완전히 사라졌다. 이동은 더 단순해졌다. 겨울의 골목에서는 서성임보다 통과가 기본 동작처럼 굳어지고 있었다. 사람들은 빠르게 걸으면서도 서로를 밀치지 않았고 충돌을 피하는 간격은 정확히 유지되었다. 그 정확함은 연습의 결과라기보다 반복의 축적처럼 느껴졌다. 발소리가 짧아질수록 골목은 더 길게 느껴졌고 길게 느껴지는 동안에도 누구도 멈추려 하지 않았다. 겨울의 골목에서 발소리가 빨라진다는 것은 서두름의 표시라기보다 머무르지 않겠다는 선택의 반복에 가까웠다. 그 반복은 소리로 선언되지 않았고 규칙으로 정해지지도 않았으나 골목을 통과하는 모든 움직임 속에 고르게 스며들어 있었다. 문 닫는 소리는 하루에 한두 번 들리는 신호가 아니게 되었다. 골목을 따라 걷다 보면 일정한 간격 없이 짧고 둔탁한 소리가 연이어 울렸고
그 소리는 서로를 부르지 않은 채 각자의 자리에서 멎었다. 예전에는 해가 기울 무렵 한꺼번에 이어지던 소리였으나 이제는 낮과 밤을 가리지 않고 흩어져 들렸다. 문은 급하게 닫히지 않았고 그렇다고 망설이는 기색도 없었다. 손은 익숙한 동작으로 문짝을 끌어당겼고 닫힘은 준비된 행동처럼 자연스러웠다. 겨울의 공기는 차가웠지만 문을 닫는 이유가 추위 때문만은 아니라는 점은 분명해 보였다. 아직 바람이 새지 않은 시간에도 문은 닫혔고 그 닫힘에는 설명이 붙지 않았다. 골목의 양쪽에서 번갈아 들려오는 문 닫는 소리는 공간을 조금씩 나누었다. 열려있던 통로는 하나씩 사라졌고 사라짐은 눈에 띄는 변화라기보다 조용한 축소처럼 진행되었다. 문이 닫히는 순간 안쪽의 기척은 바깥으로 전해지지 않았고 그 소리는 불안의 경계에서 겨우 멎어버리고 말았다. 그 단절은 단번에 완성되지 않았으나 반복될수록 분명해졌다. 누군가는 문을 닫은 뒤 잠시 그 앞에 서 있었고 그 잠시는 안을 정리하는 시간이 아니라 바깥을 확인하는 동작처럼 보였다. 확인이 끝나면 문은 다시 열리지 않았다. 문 닫는 소리가 잦아지자 골목의 울림도 달라졌다. 소리는 더 짧게 반사되었고 닫힌 문에 부딪혀 곧바로 사라졌다. 예전에는 골목 깊숙이 이어지던 말소리와 생활의 잡음이 있었으나 이제는 그 소리들이 중간에서 끊겼다. 끊김은 갑작스럽지 않았고 그래서 더 자연스럽게 받아들여졌다. 사람들은 닫힌 문 앞에서 멈추지 않았고 멈추지 않음은 예의가 아니라 습관에 가까웠다. 문을 두드리는 장면은 보이지 않았고 두드리지 않음이 가장 올바른 선택처럼 공유되고 있었다. 겨울의 골목에서는 열려있는 문이 오히려 눈에 띄었다. 열려있음은 잠시의 상태였고 오래 유지되지 않았다. 누군가 드나간 뒤에는 곧바로 문이 닫혔고 닫힘은 마무리의 의미처럼 사용되었다. 마무리된 공간에서는 다시 움직임이 시작되지 않았고 다음 소리는 다른 골목에서 들려왔다. 문 닫는 소리가 잦아질수록 골목은 마치 끝이 보이지 않는 미로처럼 느껴졌다. 끝은 막다른 길이 아니라 더 이상 이어지지 않는 경계에 가까웠다. 사람들은 닫힌 문을 세지 않았고 몇 번째인지 따지지도 않았다. 대신 어느 구간에서 더 이상 소리가 이어지지 않는지를 몸으로 기억했다. 그 기억은 길을 선택하는 기준이 되었고 자연스럽게 발걸음을 다른 쪽으로 돌리게 만들었다. 문이 닫힌 골목에서는 머무를 이유가 줄어들었고 줄어든 이유만큼 통과는 빨라졌다. 겨울의 공기 속에서 문 닫는 소리는 경고처럼 들리지 않았고 다만 이곳이 더 이상
열려 있지 않다는 사실을 조용히 반복해서 알려주고 있었다. 문 닫는 소리가 잦아진다는 것은 소유가 강화되었다는 의미도 방어가 시작되었다는 선언도 아니었다. 다만 각자가 자신의 안쪽을 먼저 정리하고 있다는 신호에 가까웠다. 그 신호는 말로 전해지지 않았고 합의로 정해지지도 않았다. 그러나 골목을 지나는 동안 누구나 그 신호를 이해하고 있었다. 닫힌 문 뒤에서 무엇이 정리되고 있는지는 알 수 없었고 알 필요도 없어 보였다. 중요한 것은 그 문이 다시 열릴 기미를 보이지 않는다는 사실이었다. 겨울의 골목에서 닫힌 문들은 서로를 향해 말하지 않았고 그 침묵 속에서 공간은 점점 더 짧게 나뉘어 가고 있었다. 나뉘어진 공간들은 다시 연결될 준비를 하지 않았고 각자의 온도를 유지한 채 고요히 굳어졌다. 문 닫는 소리는 그 굳어짐을 확인하는 반복된 신호처럼 울렸고 사람들은 그 소리에 놀라지 않은 채 다음 골목으로 조용히 발걸음을 옮기고 있었다. 사라진 것은 크지 않았고 그래서 처음에는 눈에 띄지 않았다. 늘 그 자리에 있던 물건이 보이지 않는다는 사실을 깨닫기까지 시간이 걸렸고 깨닫고 나서도 곧바로 문제로 인식되지는 않았다. 골목의 벽에 기대어 두었던 작은 상자자, 문 옆에 놓여 있던 항아리, 늘 같은 자리에 걸려 있던 등잔이 어느 날부터 보이지 않았다. 없어졌다는 표현보다 그 자리에 없다는 감각이 먼저 다가왔다. 사람들은 고개를 갸웃하지 않았고 주변을 둘러보며 확인하는 동작도 거의 보이지 않았다. 대신 시선은 잠시 머물렀다가 아무 일도 없다는 듯 다른 방향으로 옮겨갔다. 겨울의 공기는 차가웠고 그 차가움 속에서서 물건의 부재는 더 빨리 받아들여지는 듯 보였다. 사라진 물건이 늘어나자 남아있는 것들의 위치가 더 또렷해졌다. 이전에는 무심히 지나치던 자리들이 비어있는 채로 드러났고 비어있음은 설명을 요구하지 않았다. 누군가는 분명 어제까지 있었던 것을 기억하고 있었으나 차마 꺼내 말하지 못하고 침묵 속에 깊이 묻어두었다. 말하지 않음은 포기라기보다 굳이 확인하지 않겠다는 선택처럼 보였다. 물건이 사라진 이유를 묻는 질문은 오가지 않았고 묻지 않음이 골목의 새로운 질서처럼 자리 잡았다. 겨울의 골목에서는 물건이 남아있는 것보다 사라지는 쪽이 더 자연스러운 흐름처럼 느껴졌다. 사라진 물건들 가운데에는 귀중품이라 부를 만한 것도 있었으나 대부분은 일상의 일부에 가까운 것들이었다. 그래서 없어졌다는 사실이 곧바로 분노나 공포로 이어지지 않았다. 대신 각자는 자신의 물건을
안쪽으로 더 들여놓기 시작했고, 문을 닫기 전 한 번 더 확인하는 동작이 늘어났다. 확인은 강박처럼 보이지 않았고, 생활의 일부처럼 스며들었다. 골목을 지나는 동안 손에 쥔 물건은 몸 가까이 붙들렸고, 내려놓는 일은 줄어들었다. 사라진 것이 많아질수록 드러내는 것은 줄어들었다. 누군가는 사라진 물건이 도난되었을 가능성을 떠올렸으나 그 생각은 오래 머물지 않았다. 범인을 상상하는 일은 의미 없어 보였고, 의미 없다는 판단이 빠르게 공유되었다. 물건이 사라진 뒤에도 골목의 흐름은 멈추지 않았고, 사람들은 이전과 같은 속도로 오갔다. 다만 오가는 동안 주변을 살피는 시선은 줄어들었고, 대신 자신의 손과 발, 그리고 문단 속에 더 많은 주의가 쏠렸다. 겨울의 골목에서는 잃어버린 것을 되찾기보다 더 이상 잃지 않는 쪽이 우선처럼 여겨졌다. 사라진 물건의 수가 늘어날수록 그 부재는 풍경의 일부가 되었다. 비어있는 자리는 특별한 의미를 띠지 않았고, 오래 비어 있을수록 원래 무엇이 있었는지조차 흐릿해졌다. 기억이 흐릿해지자 상실감도 함께 옅어졌다. 옅어짐은 회복이 아니라 적응에 가까웠고, 적응은 소리 없이 진행되었다. 겨울의 공기 속에서 골목은 점점 단순해졌고, 단순해진 만큼 눈에 띄는 것도 줄어들었다. 사람들은 물건이 사라진 자리를 굳이 메우지 않았다. 다시 채워 넣는 행위는 위험처럼 느껴졌고, 비워두는 편이 더 안전해 보였다. 그래서 빈자리는 그대로 유지되었고, 그 유지가 오래 이어질수록 비어 있음은 상태로 굳어졌다. 골목을 오래 지켜보던 이들조차 언제부터 이렇게 되었는지를 정확히 말하지 못했다. 다만 지금은 그렇다는 사실만이 남아 있었다. 사라진 물건이 늘어났다는 사실은 공식적으로 언급되지 않았고, 기록으로 남지도 않았다. 그러나 사람들의 행동은 이미 그 사실에 맞추쳐 달라져 있었다. 물건을 밖에 두지 않는 것, 남겨두지 않는 것, 보여주지 않는 것이 자연스러운 선택처럼 이어졌다. 골목은 여전히 같은 형태를 유지하고 있었으나 그 안에 놓여 있던 것들은 하나둘 자취를 감추고 있었다. 겨울의 골목에서 사라짐은 사건이 아니라 상태처럼 받아들여졌고, 그 상태는 다음 변화를 조용히 기다리고 있는 듯 보였다. 공포는 소리 없이 퍼졌다. 누군가 겁에 질린 얼굴로 달아나는 장면이 있었던 것도 아니고, 비명이 골목을 가른 적도 없었으나, 사람들은 점점 같은 방식으로 움직이기 시작했다. 말이 줄어들고, 시선이 낮아지고, 서로의 존재를 확인하지 않으려는 태도가
자연스럽게 이어졌다. 이전에는 작은 소란이나 사라진 물건에 대해 짧은 말이라도 오갔지만 이제는 그 말마저 생략되었다. 아무 일도 없다는 듯 고개를 끄덕이거나 아예 반응하지 않는 쪽이 더 안전해 보였기 때문이다. 겨울의 골목은 차가웠고 그 차가움은 공포를 자극하기보다 감각을 무디게 만들었다. 무뎌진 감각 속에서 사람들은 두려움을 이름 붙이지 않았고 이름 붙이지 않음으로써 그것이 커지는 것을 막으려는 듯 보였다. 공포는 공유되지 않았고 그래서 더 넓게 번졌다. 누구도 먼저 입을 열지 않았고 입을 열지 않음이 서로를 배려하는 행동처럼 받아들여졌다. 골목에서 마주친 얼굴들은 스쳐 지나갔고 그 스침에는 질문도 확인도 없었다. 질문이 나오지 않자 설명도 필요 없었고 설명이 없으니 불안은 각자의 안쪽으로 가라앉았다. 가라앉은 불안은 표정으로 드러나지 않았으나 움직임의 속도와 방향을 조용히 바꾸고 있었다. 사람들은 더 밝은 길을 택하지도 않았고 더 어두운 길을 피하지도 않았다. 다만 익숙한 동선을 유지하며 그 동선에서 벗어나지 않으려 했다. 벗어나는 순간 무엇이 기다리고 있는지 알 수 없다는 감각이 말없이 모두에게 공유되고 있었기 때문이다. 겨울의 바람이 골목을 훑고 지나갈 때에도 누군가는 소스라치게 놀라지 않았고 그렇다고 완전히 무관심하지도 않았다. 반응은 짧게 억제되었고 억제된 반응은 다시 침묵으로 돌아갔다. 말 없는 공포는 행동을 마비시키지 않았다. 오히려 행동을 최소한으로 유지하게 만들었다. 필요 이상의 움직임을 피하고 불필요한 접촉을 줄이며 각자의 경계를 조용히 지키는 방식으로 공포는 일상 속에 스며들었다. 문 앞에 오래 서 있는 사람은 없었고 누군가의 뒤를 따라 걷는 일도 줄어들었다. 골목은 여전히 사람들이 오가는 공간이었지만 머무름이 허락되지 않는 통로처럼 느껴졌다. 이 변화는 지시된 것도 강요된 것도 아니었으나 모두가 같은 결론에 도달한 듯 비슷한 선택을 반복하고 있었다. 누군가는 이 골목이 예전과 다르다는 사실을 분명히 느끼고 있었으나 그 다름을 설명하려 하지 않았다. 설명하는 순간 공포가 형태를 갖게 될 것이라는 막연한 직감이 있었기 때문이다. 그래서 공포는 형태를 갖지 않은 채 퍼졌고 퍼지면서도 사건으로 굳어지지 않았다. 소문이 되지 않았고 기록으로 남지도 않았다. 그러나 사람들의 선택과 동선, 머무르지 않는 태도 속에 깊이 스며들어 이곳이 더 이상 예전의 골목이 아니라는 사실을 조용히 고정시키고 있었다.
겨울의 골목에서 말없는 공포는 소리보다 오래 남았고 그 남아있음 자체가 다음 변화를 예고하고 있었다. 사절 밤의 울음이 반복되다. 겨울, 밤은 이미 깊어 있었으나 첫 울음은 그 깊이와 무관하게 들려왔다. 멀리서 시작된 소리는 분명하지 않았고 사람의 목소리인지 바람이 낸 소리인지 가늠하기 어려운 상태로 골목을 타고 흘러왔다. 울음은 길게 이어지지 않았고 끊어질 듯 이어지며 밤 공기 속에 남았다. 누군가는 귀를 기울였으나 누구도 그 소리를 확인하러 나서지 않았다. 문 안쪽에서 몸을 움직이는 기척이 있었으나 문은 열리지 않았고 창도 열리지 않았다. 첫 울음은 도움을 요청하는 소리처럼 들리지 않았고 그렇다고 분노나 위협의 신호도 아니었다. 다만 이 시간이 평소와 다르다는 사실을 알리는 낮고 마른 음처럼 밤의 바닥에 내려앉았다. 겨울의 공기는 차가웠고 그 차가움은 울음의 윤곽을 또렷하게 만들었다. 소리는 벽에 부딪혀 크게 울리지 않았고 오히려 흡수되듯 사라졌다. 그 사라짐 뒤에 남은 여운이 사람들의 움직임을 멈추게 했다. 누군가는 잠자리에서 몸을 일으켰고 누군가는 이불 속에서 숨을 고르며 귀를 닫았다. 아이를 달래는 낮은 소리가 들릴 법한 시간이었지만 그날 밤에는 그런 소리가 거의 없었다. 울음이 다시 들릴 수 있다는 예감이 말없이 공유되고 있었기 때문이다. 집 안의 공기는 평소보다 무거웠고 등불 아래에서도 사람들은 서로의 얼굴을 오래 바라보지 않았다. 불을 밝히는 집은 늘지 않았으며 오히려 불을 켜지 않는 선택이 더 많아졌다. 소리를 부르지 않기 위해서 혹은 들리지 않기 위해서였다. 겨울밤의 도시는 숨을 죽인 채 첫 울음이 남긴 자리를 그대로 두고 있었다. 울음은 다시 들리지 않았으나 들리지 않음이 안도를 주지는 않았다. 언제 다시 시작될지 모른다는 감각이 밤을 비정상적으로 길게 늘어뜨렸다. 잠은 쉽게 오지 않았고 눈을 감은 채 깨어있는 시간이 늘어났다. 바람이 문살을 스칠 때마다 사람들은 소리의 방향을 가늠했고 그 가늠은 곧 포기로 돌아왔다. 확인하지 않는 것이 가장 안전하다는 판단이 설명 없이 받아들여지고 있었기 때문이다. 첫 울음은 사건으로 기록되지 않았고 누군가의 입을 통해 퍼지지도 않았다. 그러나 그 울음이 지나간 뒤 사람들은 이전과 같은 방식으로 밤을 내하지 못했다. 밤은 끝나지 않은 상태로 유지되었고 유지되는 동안 모두는 알고 있었다. 이것이 시작이라는 사실을. 그리고 이 겨울의 밤이 단 한 번의 울음으로
끝나지 않을 것임을 첫 울음이 지나간 뒤 사람들은 그 소리를 잊지 못했다. 잊지 못했다기보다 잊어서는 안 될 것처럼 귀가 스스로를 열어둔 상태로 밤을 견디고 있었다. 얼마 지나지 않아 같은 울음이 다시 들려왔다. 시간은 정확하지 않았고 간격도 일정하지 않았다. 그러나 분명한 것은 처음 들었던 그 소리와 닮아 있다는 점이었다. 높낮이도 끊어지는 방식도 공기 속에 남는 여운까지 비슷했다. 누군가는 우연이라 여겼고 누군가는 같은 사람의 울음일 것이라 짐작했으나 그 짐작은 말로 옮겨지지 않았다. 말로 옮기는 순간 울음이 현실의 대상이 될 것 같았기 때문이다. 같은 소리가 되풀이될수록 밤은 점점 더 조심스러운 시간이 되었다. 사람들은 잠들기보다 귀를 세웠고 귀를 세운 채로도 몸을 움직이지 않았다. 문 안쪽에서는 기침 소리조차차 삼켜졌고 아이의 뒤척임도 부드럽게 눌러졌다. 울음은 길게 이어지지 않았지만 반복되면서 하나의 리듬처럼 밤에 스며들었다. 그 리듬은 시간을 재지 않았고 다음을 예고하지도 않았다. 다만 언제든 다시 나타날 수 있다는 감각만을 남겼다. 같은 소리가 되풀이되자 처음의 놀람은 사라졌으나 긴장은 풀리지 않았다. 놀람이 사라진 자리에 남은 것은 대비였다. 대비는 행동으로 드러나지 않았고 대신 움직이지 않으므로 나타났다. 창은 열리지 않았고 등불도 더 늘지 않았다. 밖을 확인하려는 시도는 없었고 안쪽에 머무르는 시간이 길어졌다. 겨울의 밤 공기는 차가웠고 그 차가움은 소리를 더 멀리 보내는 듯 했으나 울음은 늘 같은 거리에서 들리는 것처럼 느껴졌다. 가까워지지도 멀어지지도 않은 채 그 자리에 고정된 음처럼 반복되었다. 사람들은 그 울음이 어디서 시작되는지 가늠하려 하지 않았고 가늠하지 않음이 서로를 안심시키는 방식처럼 유지되었다. 혹시라도 방향이 특정되면 그 다음 행동이 필요해질 것 같았기 때문이다. 같은 소리가 되풀이되는 동안 밤은 더 이상 하나의 흐름이 아니었다. 울음이 들린 구간과 들리지 않는 구간으로 나뉘었고 들리지 않는 구간에서도 사람들은 잠들지 않았다. 잠들지 않는 밤은 피로를 남기지 않았고 대신 경계를 남겼다. 경계는 낮까지 이어질 것처럼 보였고 그 예감은 설명 없이 공유되었다. 누군가는 울음이 들리지 않는 시간에야 비로소 숨을 고르려 했으나 그 호흡은 깊지 못했다. 숨이 고요해질 즈음 다시 같은 소리가 들릴 것이라는 감각이 이미 몸에 남아 있었기 때문이다. 그래서 고요는 쉼이 아니라 내기처럼 느껴졌고
쓰레기는 끝을 약속하지 않았다. 같은 울음이 반복된다는 사실은 기록되지 않았고 서로 확인되지도 않았다. 확인하는 순간 이 밤이 하나의 사건으로 굳어질 것 같았기 때문이다. 사람들은 사건이 되기 전에 상태를 유지하려 했고 그 유지는 침묵으로 이어졌다. 침묵은 약속이 아니었으나 약속보다 단단하게 지켜졌다. 겨울의 밤은 그렇게 같은 소리를 품은 채 길어졌고 길어진 밤은 다음 밤과 자연스럽게 맞닿아 있었다. 이 밤은 더 이상 지나가는 밤이 아니었고 조용히 이어질 밤들의 첫 결처럼 남아 있었다. 밤은 끝났다고 말할 수 없었고 그렇다고 새벽이 시작되었다고 부르기도 어려웠다. 같은 울음이 몇 차례 지나간 뒤 사람들은 더 이상 잠들기를 시도하지 않았다. 눈을 감아도 귀는 닫히지 않았고 몸을 눕혀도 의식은 바닥에 내려앉지 못한 채 떠 있었다. 잠은 찾아오지 않았으나 깨어있음도 분명하지 않은 상태가 길게 이어졌다. 누구도 뒤척이지 않았고 이불을 고쳐 덮는 소리조차 조심스럽게 삼켜졌다. 잠들지 않는 밤은 소란스럽지 않았고 오히려 지나치게 정돈된 정적 속에서 유지되었다. 숨소리는 얕아졌고 얕아진 숨은 밤 공기와 섞여 방 안에 고였다. 밖에서는 바람이 지붕을 스치고 지나갔으나 그 소리는 울음처럼 인식되지 않았다. 울음이 아닌 소리들은 모두 배경으로 밀려났고 사람들의 감각은 오직 다시 들릴지도 모를 같은 음에 맞춰져 있었다. 잠을 청하는 대신 사람들은 시간을 흘려보내는 법을 택했다. 눈을 감고 세는 숫자는 없었고 해가 뜰 때까지 견디겠다는 다짐도 없었다. 다만 이 상태를 유지하면 된다는 막연한 합의가 말없이 공유되고 있었다. 누군가는 몸을 일으켜 앉았고 누군가는 그대로 누운 채 천장을 바라보았으나 그 차이는 중요하지 않았다. 모두가 같은 밤에 머물고 있다는 감각만이 분명했다. 아이들은 잠들지 못한 채 조용해졌고 어른들은 아이를 재우려는 시도를 포기했다. 재우지 않음이 더 안전한 선택처럼 느껴졌기 때문이다. 잠에 빠지는 순간 다시 울음이 들릴지도 모른다는 감각이 잠 자체를 경계의 영역으로 밀어냈다. 그래서 밤은 쉬는 시간이 아니라 깨어있음을 유지하는 시간으로 바뀌었다. 등불은 더 밝아지지 않았고 꺼지지도 않았다. 켜진 채로 남은 불빛 아래에서 사람들은 시간을 세지 않았고 서로를 확인하지도 않았다. 불빛은 공간을 비추었지만 안심을 주지는 않았고 안심이 없다는 사실이 오히려 그 자리를 지키게 만들었다. 누군가는 등을 돌려 벽을 바라보았고
누군가는 손을 모은 채 가만히 숨을 고르며 앉아 있었다. 몸은 쉬지 못했지만 움직이지 않음이 하나의 균형처럼 유지되었다. 밖을 향한 창은 여전히 닫혀 있었고, 닫힌 창은 어둠을 막기보다 소리를 가두는 역할을 하는 듯 보였다. 잠들지 않는 밤은 다음 밤을 예고하지 않았으나 끝나지 않을 것 같은 감각을 남겼다. 새벽이 다가와도 안도의 기색은 없었고, 다만 이 밤이 아직 완전히 지나가지 않았다는 인식만이 희미하게 자리 잡았다. 닭이 울기 전의 고요조차도 평소와는 다른 성질을 띠고 있었고, 사람들은 그 고요를 새날의 시작으로 받아들이지 않았다. 고요는 여전히 밤의 일부였고, 밤은 계속 이어지고 있는 상태처럼 느껴졌다. 겨울의 도시는 이렇게 잠들지 못한 채 숨을 고르고 있었다. 그 숨고름은 불안이 아니라 대비에 가까웠고, 대비는 말이 아니라 자세와 호흡으로 드러났다. 누구도 이 밤을 기억하자고 말하지 않았고, 누구도 잊자고 말하지 않았다. 다만 모두가 알고 있었다. 이 밤이 지나간 뒤에도 잠은 예전처럼 쉽게 돌아오지 않을 것이라는 사실을. 잠들지 않는 밤이 이어진다는 것은 하나의 사건이 아니라 이미 시작된 상태라는 점을 몸이 먼저 이해하고 있었다. 밤이 이어지면서 도시는 눈에 보이지 않는 방식으로 달라지고 있었다. 거리와 집, 골목과 마당, 어디에서도 급한 움직임은 없었으나 전체의 리듬은 이전보다 분명히 짧아져 있었다. 숨은 깊게 들이마셔지지 않았고, 들이마신 공기는 오래 머물지 못한 채 곧바로 내쉬어졌다. 사람들의 호흡은 스스로를 진정시키기보다는 언제든 다시 울음이 들릴 수 있다는 감각에 맞추죠. 조정되고 있는 듯 보였다. 잠들지 못한 밤들이 겹치자 아침의 시작도 분명하지 않아졌고, 낮은 회복의 시간이 아니라 밤의 연장처럼 느껴졌다. 시장에서는 말이 줄었고, 줄어든 말만큼 숨을 고르는 소리가 더 또렷하게 들렸다. 누군가는 이유 없이 가슴을 쓸어내렸고, 누군가는 아무 일도 없다는 듯 서 있으면서도 호흡을 의식적으로 고르고 있었다. 겨울의 차가운 공기는 배에 깊숙이 들어오지 못하고 목 근처에서 머무르다 빠져나가는 것처럼 느껴졌다. 도시는 소리를 내지 않았지만 숨을 쉬고 있다는 사실만은 분명했고, 그 숨이 점점 가빠지고 있다는 점 역시 부정할 수 없었다. 아이들의 숨은 얕았고, 어른들의 숨은 고르게 유지되려 애쓰는 기색이 역력했다. 길을 걷는 동안에도 사람들은 걸음의 속도보다 호흡의 간격을 먼저 조절했고,
계단을 오르내릴 때에는 잠시 멈추셔 숨을 고르는 일이 잦아졌다. 이는 피로 때문이라기보다 몸이 스스로를 방어하고 있다는 신호에 가까웠다. 울음은 더 이상 들리지 않는 순간에도 도시는 이미 그 소리에 맞추죠. 숨 쉬는 법을 바꿔버린 상태였다. 숨을 크게 쉬는 행위는 눈에 띄었고, 눈에 띄는 행동은 피해야 할 것으로 여겨졌다. 그래서 호흡은 작아졌고, 작아진 호흡이 모여 도시 전체의 공기를 답답하게 만들었다. 문 안쪽에서는 창을 열지 않았고, 바깥에서도 깊은 숨을 들이마시는 이는 드물었다. 공기는 정체되었고, 정체된 공기 속에서 도시는 마치 스스로를 움츠린 채 다음 자극을 기다리는 생물처럼 보였다. 누군가는 이 답답함을 날씨 탓으로 돌리려 했으나 곧 그 설명을 접었다. 날씨는 늘 변해왔지만 지금의 숨 막힘은 그 변화와 닮아 있지 않았기 때문이다. 사람들은 말을 줄였고 말이 줄어든 만큼 몸짓도 작아졌다. 웃음은 거의 보이지 않았고 웃음이 사라진 자리에 대신 자리 잡은 것은 조심스러운 침묵과 일정하지 않은 호흡이었다. 침묵은 불안을 키우기보다는 더 큰 반응을 억제하는 장치처럼 작동했다. 도시의 호흡이 가빠졌다는 것은 공포가 극에 달했다는 의미는 아니었다. 오히려 아직 무너지지 않았기에 무너지지 않기 위해 애쓰는 상태에 가까웠다. 숨이 고르지 못하다는 사실은 위기의 징후였으나 동시에 살아있다는 증거이기도 했다. 겨울의 낙양은 이렇게 가쁜 숨을 이어가며 밤과 낮의 경계를 흐리고 있었고 그 흐려짐 속에서 모두는 알고 있었다. 이 도시는 아직 쓰러지지 않았지만 더 이상 이전과 같은 방식으로 숨 쉬지는 못하리라는 사실을, 그리고 그 달라진 호흡이 앞으로 다가올 시간을 조용히 준비하고 있다는 점을